గుడ్ మార్నింగ్ ఫ్రెండ్స్. మనం జర్మనీలో వాష్ చేసుకోవాలంటే ఎలా యూజ్ చేసుకోవాలి మన హోటల్లో ఉండేటప్పుడు అంటే మనకి వీ వాష్ అనే వాష్ ఉంటుంది. దాని ద్వారా మనం డ్రైయర్ వాషింగ్ రెండు చేసుకోవచ్చు. మనకి మన లాండ్రీ రూమ్ అని మన హోటల్లో ఉంటుంది. ఆ లాండ్రీ రూమ్లోకి వెళ్తే మనకి నెంబర్ ఆఫ్ డ్రైయర్స్, నెంబర్ ఆఫ్ వాషింగ్ మిషన్స్ ఉంటాయి. అలాగే మనం వాష్ చేసుకున్న తర్వాత, డ్రై చేసుకున్న తర్వాత మనం ఐరన్ చేసుకునే దానికి కానీ అక్కడ ఆల్రెడీ ఒకటి ఎక్విప్మెంట్ అనేది ఉంటుంది. దాంతో యూజ్ చేసుకోవచ్చు. అది ఫ్రీ ఆఫ్ కాస్ట్. మనం వాషింగ్కి అలాగే డ్రైయింగ్కి మాత్రం మనం పే చేయాల్సి వస్తుంది. మనం వాష్ చేసిన దానికి €4.10 అవుతుంది. అలాగే మనం వాష్ చేసిన బట్టలని డ్రై చేసుకున్న దానికి కానీ €4.60 అవుతుంది. టోటల్గా €8.70 అవుతుంది. మనం వన్ వాష్కి ఒక సైకిల్ ఒక వాష్కి కానీ, ఒక డ్రై సైకిల్కి కానీ ఇలా మనం యూజ్ చేసుకోవాలి. థ్యాంక్ యూ ఫర్ వాచింగ్.